गलत खबर प्रकाशित करने के विरोध में एक समाचार पत्र के विरुद्ध माटीगरा के पाथरघाटा अंचल तृणमूल कांग्रेस कमेटी ने आवाज उठाई है। शुक्रवार को हुए पत्रकार सम्मेलन में पाथरघाटा के अंचल तृणमूल कांग्रेस अध्यक्ष भूपेंद्र नाथ सिंह समेत तृणमूल नेतृत्व उपस्थित थे। उनका आरोप है कि पिछले 12 जनवरी को पाथरघाटा अंचल में 156 लोग तृणमूल में शामिल हुए थे, जिनमें केवल 15 लोगों का नाम ही उस समाचार पत्र में उल्लेख किया गया था। इतना ही नहीं, यह कार्यसूची पाथरघाटा तृणमूल कांग्रेस कमेटी द्वारा आयोजित किया गया था, लेकिन इस समाचार पत्र ने यह कार्यसूची एक व्यवसायी द्वारा आयोजित करने की खबर प्रकाशित की। उनकी मांग है कि समाचार पत्र में प्रकाशित खबर को यदि 7 दिनों के अंदर ठीक करनी होगी, ऐसा नहीं किया गया तो वह आवश्यक कदम उठाएंगे। খবরগুলো কেন দেবে আমরা চাই এইভাবে আমাদের যারা আয়োজক তাদের কাছে যোগাযোগ না করে এই খবরগুলো যাতে মিথ্যাভাবে না ছাপানো হয়, সেটা ওনারা যারা আয়োজক হবে তাদের সাথে যোগাযোগ করে সঠিক খবরটা পাবে। আর ওনারা ওখান থেকে অফিস থেকে খবর সংগ্রহ করে এই খবর করা হয়। আমরা কিন্তু একটা প্রত্যক্ষ প্রমাণ হিসাবে আমরা কিন্তু একটা সাক্ষী থাকলাম। তো আমরা চাবো যে না, আগামী দিনে এই রকম ভুল তথ্য দিয়ে পেপারে যাতে না আসে, আর এই বিষয়টা নিয়ে যাতে এগুলো ওনারা 7 দিনের মধ্যে যাতে সংশোধন করে তার একটা আমরা আবেদনভাবে অভিযোগ রাখছি। এবং যদি ওরা 7 দিনের মধ্যে এই সংশোধন করার ওনারা আগ্রহ না দেখে বা চেষ্টা না করে, তাহলে আমরা আমাদের দলের সাথে আলোচনা করে আমরা একটা গণডেপুটেশন নতুবা একটা আইনি নোটিশ আমরা উকিলের মাধ্যমে দেব। তারপরে আইনি আমরা ব্যবস্থা নেব।